시킨 대로 해. 진짜 맞다. 근데 지랄하는 거. 다시 오프로구나. 우와, 완전 오프로드. 아침에 캠핑장. 안녕하세요. 안녕하세요. 육식다람쥐예요. 솔자입니다. 저희는 오늘 한 달 만에 캠핑을 왔어요. 근데 여기가 파돌이라는 해수욕장 맞나? 하여튼 뭐 파돌이라는 해수욕장 있는데 아치네 캠핑장인데 왜 이렇게 땡 다시 아니 내가 말하고 있는데 네가 계속 그렇게 해가지고 다시 큐! 안녕하세요. 육식다람쥐입니다. 안녕하세요. 솔자입니다. 저희는 근 한 달 만에 지금 이제 캠핑을 왔어요. 여기는 파도리 해수욕장이 있는 아치네 캠핑장이거든요. 아치네 파도리 캠핑장인가? 이름이? 네, 그래요. 여기 보이세요? 너무 예쁘죠? 너무 예뻐서 사실 오늘 날씨도 막 흐리고 오는 길도 멀었거든요. 오는 길도 한 3시간 넘게 걸려가지고 좀 지치긴 한다. 지쳤어요. 그래가지고 왠 재미없으면 어떡하지 이랬는데 또 이제 바다 보니까 헬렐레 해가지고 막 또 막 텐트 막 자리 바꾸고 막 자리 변경도 하고 난리가 났죠. 장작도 사고 지금 여기 우리 텐트 빨리 쳐야 되거든요. 지금 5시가 넘었어요. 5시까지는 안 됐는데 거짓말 좀 그만. 몰라가지고 4시 반이네요? 4시 반인데 한 시간 전에 왔나? 1시간 동안 지금 여기 구경만 하고 있어요. 너무 예뻐가지고 텐트도 쳐야 되고. 맞아. 저희는 또 어저께 또 이슈가 있었잖아요. 무슨 이슈? 남편이 오토바이 뭐 친구들 뭐 이런 뭐 삼성호 모여가지고 뭐 하는 게 있나 봐요. 그냥 구경 간다 그래가지고 제가 쫓아갔다가 회사 끝나고 쫓아갔다가 구리까지 간 거예요. 그래가지고 12시에 왔어요. 밥도 못 먹고. 그래서 부랴부랴 컵라면 하나 먹고 오늘 쫄쫄 굶고 호두과자 4개 먹고 4개 아니지 16개 먹었지. 4개 먹었는데? 4개를 먹고 지금 막 커피 한 잔 마시고 이게 다거든요. 너무 배고픈 거예요. 맛있는 거 진짜 많이 갖고 왔거든요. 곱창이랑 막 꽃삼겹이랑. 그래서 일단 이제는 텐트를 좀 치고 배 좀 채워야 될 것 같아. 배고파서 많이 싸나워졌어요. 지금. 배부터 채워. 맞아, 배부터 채워. 텐트를 치고 지금 조금 힘들어 나도. 굉장히 싸나운 상태예요. 서로 으르렁대고 있거든요. 지금 배고파가지고. 그래서 밥도 좀 먹고 해야 될 것 같아요. 아쉬워요. 하루만 있다 가기에는 너무 예쁜 곳이에요. 드리코가 안 오네요. 네, 겨울이라든가 물도 엄청 맑고 예쁘네요. 저희 1박 2일 동안
잘 놀다 가볼게요. 이따 만나요. 아, 해. 바다 막 구경하는 사람 시간 좀 놓쳤어. 먹었어. 누가? 엄마가. 명이라면 너무 맛있다. 아. 와우. 와우. 오. 살아서 쓰면 됐나? 그게 뭔데? 콜도스. 아, 조금 더 길게 잡아야지.
이것만 먹 그것까지만 먹자. 저희 이제 마무리하고 가려고 하는데요. 지금 보면 밖에 보면 저희밖에 안 나와가지고 지금 현재 시간은 9시 반이에요. 이제 차차 준비하고 가야 될 것 같아요. 밥도 맛있게 먹었고 바람도 지금 계속 불어가지고 파도도 보통 아니네요. 잠도 잘 못 잤어요. 집에 가서 좀 쉬고 싶고 베리도 지금 막 바람 너무 많이 부니까 불안해가지고 계속 오도로도 떨고 있거든요. 또 오드배처럼. 베리도 걱정되고 이래가지고 저희는 빨리 철수하고 가려고 해요. 한 달 만에 나왔나? 또 조만간 또 와야 되겠어요. 아쉽기도 하고. 그래서 날 좀 따뜻해지면 풀리면 한 번 더 올게요. 감사합니다. 안녕. 대단한데? 바람 부니까 재미없다. 가자, 이제 집에 갈 시간이야.